안녕하세요, 해피도시입니다. 모닥불에 오로라 파우더를 넣는데요. 아니 근데 색이 엄청 예쁘다. 오로라. 요거 사진 찍어놓은 게 진짜 이거 봐. 이쪽 앉으세요. 이렇게. 아니 서 있어. 우와, 예쁘다. 너무 예뻐. 다른 걸로 태워도 이게 똑같이 나오네. 다 탈 때까지 이렇게 퍼른가 봐. 반대쪽으로 아니 찍어야겠어. 근데 계속 나와. 응. 그러니까 안 없어지는데 그걸 다 넣었으니. 그러게 하나만 넣어도 되는데. 하나만 넣어도 아니 근데 한 개에서 뻔했다. 세 개를 넣으라고 써 있어요. 와, 이거 계속 우와, 엄청 다섯 개 넣었어. 예쁘다. 근데 무슨 냄새가 나. 저뭐 스티로폼 타는 냄새 같은. 아, 신기한. 모닥불 화학 성분이 따뜻해. 들어가는 것 같아. 여기에는 음식을 하고 나서 음식을 넣지 말래요. 고기는 좋은데 근데 와, 근데 왜 주황색 불이 나왔지 갑자기? 바람. 소리 저다가 오줌 싸고 그러면 안 돼. 아니, 무슨 내가 3학년에 오줌을 싸? 너 옛날에 한번 사망생이네. 손이 3학년 때 안 썼나? 2학년 때 썼나? 그걸 지금 여기서 하래? 유튜브를 찍고 있는데. 미안해. 잠바 입 빨리. 삼번이고 어차피 엄마 선아. 아, 잠바는 예뻐. 한 똥도 쌌지 엄마. 이거 엄청 예쁘다. 차이도 있어. 와, 엄청 예쁘다 여기. 우리 차이도 있지. 엘사가 마법 쓰는 것 같다. 아니 저 안녕. 짐을 냉장고에 넣고